表弟，表弟，表弟。表弟，河南招亲，让我去。 招亲岂有让人的道理？真正岂有此理！一见表弟生怒气，早叫文秀无主意。愚兄只有忙赔礼，只因是兄得小姐非容易。 你为小姐到底受过多少累，吃过多少苦啊？这，哦，你不说，我要到河南招亲去了。 慢来，表弟。 我讲，我讲。 表弟呀， 快讲啊！ 我是奉母之命，特到开封探求亲，有谁知我舅父已调任。那一天我转娘不提访名声，与小姐邂逅相遇心相印。小姐她三次回眸还深情，我为她心思神往爱莫深，我为她乔装改扮隐姓名，我为她的人一生受苦心，我为她寻找机缘上楼去，求得小姐一片心。我为她在绣会之中配绣巾，哎呀，我为她小姐啊，出府离县上京城，我为小姐日夜攻读求功名，金榜题名早联姻。如今我独在鳌头中栖身，我是琼浆玉液无心饮，恨不得插翅飞到河南去，与小姐洞房花烛早成亲，才是好事千多万，我只有恳求表弟来玉成啊。弟，表弟。 啊，啊，听你说得可怜，容我再仔细地想一想吧。你答应了？ 我不依。 表弟他心肠好似铁石坚，我千言万语他不依，十常八转无好计。表弟，你河南招亲，到底让不让我去？ 不让。 当真不让？ 这有什么假的不成？ 好，好，表弟，你不要来拉我啊！ 做什么？ 我要到外面寻死去。 哎呀，你不能死，你不能死！ 我要去死！ 不得，你不能去死！ 你不让我死，河南招亲，让我去呀？ 你去死，你去死，你死我好去拜天地。 表弟实在无情义，我去寻死也枉费。 你今状元中进士，我虽不做你做娇妻。 表弟待我有情义，自动生死两不离。我非小姐决不嫁，我非小姐决不娶。成人之美你不愿，你莫怪无人啊又无计。 成人之美我愿意，除非你双膝跪下去。 哎呀呀呀呀！真是皇恩大赦，谢天谢地。只要他肯让我招亲，那么我就跪。哎呀，到底有点难为情个。 你跪不跪呀？ 哦，我跪，我跪。小姐呀，小姐，如今我为了你的终身，表弟要我跪在他的面前，你在闺楼可知道我的苦衷哦。 好嘞。 表弟，你坐好了，愚兄见你跪下了。 哎，哎。 哦，我还有一只脚。从何说起呀？ 你在上边仔细地看一看。莫非你是擦？擦什么？擦什么？擦什么？哪里看得？ 莫非你就是小？ 啊，小什么？小什么？小什么？真正岂有此理！ 哎呀呀呀呀！我说你是擦，你又说擦什么？擦什么？擦什么？哪里看得？我说你是小，你又说小什么？小什么？小什么？真正岂有此理！莫非你就是擦兰英？ 我正是擦兰英。 小姐， 姐啦， 小姐。小姐，你怎会女扮男装到我舅母家中？ 冤家。